폐섬유증, 특발성 폐섬유증, IPF, 간질성 폐질환, 폐섬유 시소탕이 부작용 없이 폐섬유화 진행 속도를 지연시켜 드립니다. 항섬유화제를 복용 중이시라면 폐섬유 시소탕에 도움을 청하십시오. 폐섬유 시소탕이 항섬유화제의 부작용을 최소화시켜 드립니다. 불안함에 항섬유화제를 동시에 복용하시려고 하신다면 폐섬유 시소탕에 도움을 청하십시오. 폐섬유 시소탕이 항섬유화제의 부작용을 줄여드립니다. 부작용에 대한 두려움으로 항섬유화제 복용을 중지하시려고 하신다면 폐섬유 시소탕에 도움을 청하십시오. 폐섬유 시소탕이 부작용 없이 섬유화 진행 속도를 지연시킵니다. 심한 부작용으로 항섬유화제 복용을 중지하실 수밖에 없으시다면 폐섬유 시소탕에 도움을 청하십시오. 폐섬유 시소탕이 부작용 없이 섬유화 진행의 속도를 최소화시켜 드립니다. 즉, 폐섬유 시소탕이 부작용 없이 폐섬유화 진행 속도를 지연시킬 수 있도록 도와드립니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.